ខំមាត់រងរបួសគ្នាឯងបែរជាទម្លាក់កំហុសឲ្យអ្នកបើកបរឧបត្ថម្ភធំដោយហាងលក់ទូរស័ព្ទដៃ បន្ទាប់ពីបារោះជំមិតប្រោះបានខំបបោមាត់មិតស្រីហូឈាមនៅខណៈបឺតមាត់គ្នាដល់រោរីលើឡាននេះបើយោងតាមការចុបផ្សាយរបស់សារព័ត៌មានChina Press របស់ចិនហេតុការណ៍នេះបានកើតឡើងនៅលើរថយន្តក្រុងមួយគ្រឿងធ្វើដំណើរនៅលើផ្លូវក្នុងទីក្រុងមួយនៃប្រទេសចិនក្នុងនោះសាកសីឃើញផ្ទាល់ភ្នែកម្នាក់ដែលបានធ្វើដំណើររួមគ្នាជាមួយគូស្នេហ៍មួយគូនោះបានប្រាប់ថាពួកគេធ្វើគ្មានអៀនខ្មាស់អ្នករួមដំណើរពួកគេទាំងពីរមិនខ្វល់ពីការគិតន
đây bẩn tô tại công làn tiệt bờ rót chỉ sang sát ban để dây thả nẹt đằng tây thang đi cứ chưa cầm hoa rô bon nẹt hay nẹt cua tại tổ tu co trời trồng bùa rương mùi nỉ tu chỉ giang ná nẹt bạc bò rụng núm mình ban bắt đo sầm long từ cua snai từng pin nụ tế bờ kê cật thả ní mình mến chưa cầm hoa rô bọc luồn lại hạt ca hua chật ní trời ban chọc sai lập bay lơ propon sập sai rô bọc chân phong đài xung bát rụng trắng mạ cả pi Phkay new